새벽 5시만 되면 우리 집 매영이는 알람을 울림. 근데 문제는 내가 끈다고 꺼지질 않는다는 거. 띠링 알람 시작한다. 집사야 일어나라. 처음엔 그냥 팔을 깨물어버림. 아프지? 하면서 버티면 우리 둘 사이에 쑥 들어와서 울어서 깨워버림. 빨리 긁어줘. 하는 게 분명함. 이 시간은 내 마사지 예약 타임이다. 손을 움직여라 집사. 문제는 이게 매일매일 쳇바퀴처럼 반복됨. 아무리 고양이가 야행성이라도 그렇지 매모니 매부지는 출근해야 하는데 너무 본능에 충실한 거 아님? 맞아, 본능이야. 집사가 힘든 건 내 사정이 아니지. 결론은 이제 제 인생의 알람으로 매영이가 취직을 성공함.